హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు HLNT ఛానల్. ఇవాల్టి వీడియో ఏంటంటే చూస్తున్నదిగా గ్రైండర్, ప్రీతి ఐకానిక్ గ్రైండర్. ఇది నేను దీని రివ్యూ అనేది మీతో షేర్ చేసుకోవాలని ఈ వీడియో అయితే షూట్ చేస్తున్నాను. నేను ఈ గ్రైండర్ వచ్చేసి 2 ఇయర్స్ నుంచి యూజ్ చేస్తున్నాను. దీని పర్ఫార్మెన్స్ చాలా బాగుంది, నాకు చాలా బాగా యూజ్ అవుతుంది, మీకు యూజ్ అవుతుంది, మీకు ఇన్ఫర్మేటివ్గా ఉంటుంది, ఇన్ఫర్మేషన్ ఇస్తున్నట్టుగా ఉంటుంది అన్న ఉద్దేశంతో నేను ఈ వీడియో అయితే షూట్ చేస్తున్నాను. ఫస్ట్ నేను గ్రైండర్ తీసుకోవాలనుకున్నప్పుడు 2 ఇయర్స్ బ్యాక్ షోరూమ్కి వెళ్ళాను. షోరూమ్కి వెళ్ళినప్పుడు అక్కడ ఈ ప్రోడక్ట్కి నేను ప్రీతి కావాలనుకునే షోరూమ్కి వెళ్ళాను. అయితే షోరూంలో నాకు ప్రోడక్ట్కి అయితే మోటార్కి అయితే మొత్తం సర్వీస్ అయినా ఏదైనా 2 ఇయర్స్ ఇస్తాము అని చెప్పారు. నాకు ఆ ప్రపోజల్ నచ్చక మళ్ళీ ఆన్లైన్లో సెర్చ్ చేశాను. వచ్చి ఆన్లైన్లో సెర్చ్ చేసినప్పుడు ఎలా ఉందంటే చూపిస్తానండి. 5 ఇయర్స్ మోటార్ వారంటీ ఇస్తామని డిస్క్రిప్షన్లో ఇచ్చారు. తర్వాత 2 ఇయర్స్ ప్రోడక్ట్ లైఫ్ లాంగ్ ఫ్రీ సర్వీస్ అని ఇచ్చారు. నేను ఎట్లనే ప్రీతి తీసుకోవాలని ఫిక్స్ అయ్యాను. ఇంకొకటి ఏంటంటే, నాకు తెలిసిన వాళ్ళని కూడా నేను గ్రైండర్ గురించి అడిగాను, ఎలా ఉంటుంది అసలు గ్రైండరు, ఏ కంపెనీ అయితే బాగుంటుందని వాళ్ళని అడిగాను, యూజ్ చేస్తున్న వాళ్ళని. వాళ్ళు ఏం చెప్పారంటే, నాకు గ్రైండర్ అంటే చాలా పెద్ద ప్రాసెస్, మామూలుగా దాన్ని క్లీన్ చేయడం కూడా పెద్ద ప్రాసెసింగ్, ఇంకా దాన్ని పిండి వేసిన దగ్గర నుంచి అయిపోయే వరకు దాని దగ్గరే కూర్చోవాలి, పిండి కలుపుతూ ఉండాలి, అలా అయితేనే తొందరగా అవుతుంది, ఇంత టైం పడుతుంది అని నాకు చెప్పారు. నేనున్న సిచ్యువేషన్లో అయితే ఇద్దరు చిన్నపిల్లలు, నాకు ఇద్దరు చిన్నపిల్లలతో నేను అలా గ్రైండర్ దగ్గర కూర్చొని ఇడ్లీకి దోశకి పిండి రెడీ చేసుకోలేను. నేను ఇడ్లీ దోశకి పిండి రెడీ చేస్తుంటే ఇంకా పిల్లలు వచ్చేసి మేకప్ వేసేసుకుంటారు హాయిగా. అందుకని నేను అలా కాకుండా నాకు కంఫర్ట్గా ఉండేలాగా దాని దగ్గర అలాగే గ్రైండర్ పిండి ఆ పప్పు కానీ బియ్యం కానీ వేసిన తర్వాత అక్కడ కూర్చోకుండా, ఇంకా నేను పిండి కలపకోకుండా అలాంటి ప్రోడక్ట్ ఏమన్నా ఉంటుందా అని నేను ఆన్లైన్లో సెర్చ్ చేశాను. అలాంటప్పుడు నాకు ప్రీతి ఐకానిక్ గ్రైండర్ కనిపించింది. వెంటనే ఆర్డర్ చేసుకున్నాను. బై డైరెక్షన్లో తిరుగుతుంది ఇది. ఫస్ట్ 3 మినిట్స్ అనేది యాంటీ క్లాక్ వైజ్ తిరుగుతుంది, తర్వాత 3 మినిట్స్ అనేది క్లాక్ వైజ్ తిరుగుతుంది. ఇంకా మనం ఇక్కడ పిండి చేతితో అనాల్సిన అవసరం లేదు, అదే అడ్జస్ట్ చేసుకుంటుంది. ఇది మెయిన్ నాకు బాగా నచ్చింది ఏంటంటే, బై డైరెక్షనల్, యాంటీ క్లాక్ వైజ్ తిరుగుతుంది, అది బాగా నచ్చింది. వాటర్ కూడా ఇంకా మనం ఇలా మూత పెట్టుకోవడం వలన కూడా పురుగులు ఏం పడకుండా, పిండి కూడా బయటికి రాకుండా చాలా బాగా యూజ్ అవుతుంది. వాటర్ కూడా ఇందులోంచి వేసుకోవచ్చు, మనం కావాలంటే మూత తీసి వేసుకోవచ్చు. ఇడ్లీ పిండి కానీ దోశ పిండి కానీ గ్రైండ్ చేసుకునేటప్పుడు 35 to 40 మినిట్స్ పట్టేది. నేను దోశ పిండి అయినా బియ్యము పప్పు సపరేట్గా రుబ్బుకుంటాను. అలానే బియ్యం పప్పు కూడా నేను 6 to 7 అవర్స్ నానబెట్టుకుంటాను. దీని లీటర్స్ వచ్చేసి 2 లీటర్స్. మనం సోక్ చేసిన ఇంగ్రీడియంట్సే బియ్యం కానీ పప్పు కానీ 2 లీటర్స్ కెపాసిటీ అనేది ఉంటుంది. 2 లీటర్స్ వరకు దీన్ని మనం గ్రైండ్ చేసుకోవచ్చు. అలాగే 6 to 7 అవర్స్ వరకు నేను పప్పుని కానీ బియ్యాన్ని కానీ నానబెట్టుకుంటాను. అలాగే నాకు పప్పు బియ్యం రెడీ అవ్వడానికి, పిండి రెడీ అవ్వడానికి 35 to 40 మినిట్స్ పట్టింది. కానీ నేను యూజ్ చేస్తూ ఉంటుంటే ఇంకా లాస్ట్ మంత్స్ నుంచి నాకు 25 to 30 మినిట్స్లో పిండి అనేది రెడీ అయిపోతుంది. చాలా బాగా యూజ్ అవుతుంది, ఒక్కసారి కూడా రిపేర్ అవ్వలేదు. చాలా మంచి ప్రోడక్ట్ ఇదైతే, నేను గ్యారంటీ, అసలు చాలా బాగుంది. ఇప్పుడైనా బిగినర్స్ ఎవరైనా గ్రైండర్ తీసుకోవాలనుకున్న వాళ్ళు, ఇంకా ఎవరైనా గ్రైండర్ చేంజ్ చేసుకునే వాళ్ళు ఈ ప్రోడక్ట్ని తీసేసుకోవచ్చు. చాలా మంచి ప్రోడక్ట్, నాకైతే చాలా బాగా నచ్చింది. బాగా యూజ్ అవుతుంది, చాలా తొందరగా కూడా రెడీ అవుతుంది పిండి. ఇంకా దీంట్లో ఇంకొక బెనిఫిట్ కూడా ఉంది, ఇంకొక ఆపర్చునిటీ ఉంది. పిండితో పాటు మనం ఇంకొక బెనిఫిట్ ఉంది. అదేంటో చూసే ముందు నేనే పిండి అనేది ఎలా గ్రైండ్ చేస్తుంది, ఇది నేను ఎలా పిండి తయారు చేసుకుంటానా అనే వీడియోని ఇప్పుడు ఒక చిన్న క్లిప్పింగ్ అనేది చూసేద్దాం. చూసిన తర్వాత ఇంకొక బెనిఫిట్ ఏంటో ఈ గ్రైండర్తో అది చూసేద్దాం. ముందైతే పిండి ఎలా గ్రైండ్ చేసుకోవాలో చూడండి. ఫస్ట్ గ్రైండర్లో నేను ఒక 1/2 గ్లాస్ వరకు ప్లెయిన్ వాటర్ అనేది వేసుకోవాలి. తర్వాత మనం నానబెట్టుకున్న పప్పుని రుబ్బుకోవాలి. ఇలా వాటర్ యాడ్ చేసుకోవడం వలన రాళ్ళ మధ్య పప్పు అనేది ఇరుక్కోకుండా ఇక స్మూత్గా గ్రైండ్ అవుతుంది. రాళ్ళు అనేవి మంచిగా తిరుగుతాయి, ఎక్కడ స్ట్రక్ అవ్వకుండా. అలానే కొద్దిగా ప్లెయిన్ వాటర్ వేసుకున్న తర్వాత గ్రైండర్ ఆన్ చేసుకొని ఇలా పప్పుని వేసుకోవాలి. నేను 1 గ్లాసు పప్పుకు 1/2 గ్లాస్ వరకు పచ్చిశనగపప్పు వేసుకుంటాను. తర్వాత 1 టేబుల్ స్పూన్ వరకు మెంతులు వేసుకొని రుబ్బుకుంటాను. ఇది ఓన్లీ దోశ, ఊతప్పం, ఇంకా పొంగనాలి ఇలాంటివి చేసుకోవడానికి ఇలా రుబ్బుకుంటాను పిండిని.
ఇలా వేసుకున్న తర్వాత ఇప్పుడు చూస్తున్నారు కదా యాంటీ క్లాక్ వైజ్ తిరుగుతుంది. 3 మినిట్స్ తర్వాత క్లాక్ వైజ్ అనేది తిరుగుతుంది. ఇలా పప్పు మొత్తాన్ని వేసుకున్న తర్వాత ఇంకా మూత పెట్టుకోవాలి. వాటర్ డిస్పెన్సర్ ఎప్పుడైనా వాటర్ కావాలంటే కొద్దిగా యాడ్ చేసుకోవచ్చు పైనుంచి. తర్వాత నేను పప్పు రుబ్బుకున్న తర్వాత ఆ పిండిని అనేది తీసేసుకున్న తర్వాత ఇప్పుడు అరికెలు రుబ్బుకుంటున్నాను. బియ్యంని రీప్లేస్ చేసి నేను అరికెల్ని యూజ్ చేస్తాను దోశలు వీటికి. హెల్తీగా మిలెట్స్ని ఇలా అరికెలు కూడా వేసుకున్నాక ఇంకా యాంటీ క్లాక్ వైజ్లోనే తిరుగుతుంది. 3 మినిట్స్ తర్వాత చూడండి క్లాక్ వైజ్లో తిరుగుతుంది. ఈ రెసిపీస్ ముందు మన ఛానల్లో కూడా అప్లోడ్ చేస్తాను నేను, మిలెట్స్ రెసిపీస్ కూడా. చూడండి ఇప్పుడు యాంటీ క్లాక్ వైజ్ అయిపోయిన తర్వాత క్లాక్ వైజ్ మళ్ళీ 3 మినిట్స్ తర్వాత అట్లా ఆగుతుంది, మళ్ళీ యాంటీ క్లాక్ వైజ్ తిరుగుతుంది. మినప్పప్పు ఇంకా అరికెలు మిలెట్స్తో నేను దోశలు ఇడ్లీలు అయితే ప్రిపేర్ చేసుకుంటాను. ఆ పిండి అయితే రుబ్బుకునే వీడియో అయితే చూశారు కదా. ఇప్పుడు ఏంటంటే ఇంకొక బెనిఫిట్ ఉంది అని చెప్పే కదా, ఇంకొక పిండి కూడా ప్రిపేర్ చేసుకోవచ్చు ఈ గ్రైండర్లో అని చెప్పే కదా. అదేంటదో ఇప్పుడు చూపిస్తాను. మనం ఇడ్లీ దోశ ఇంకా వడ ఇలానే కాకుండా దీంట్లో చపాతీ పిండి కూడా కలుపుకోవచ్చు. ఎలా అంటే ఫస్ట్ ఈ రాళ్ళని తీసేయాలి, తీసి పక్కన పెట్టుకోవాలి. ఇది ఇలా వస్తుంది మనకి. ఇలా వచ్చిన దాన్ని ఇలా పెట్టేసుకొని ఓకే స్క్రూ పెట్టేసుకోవాలి, టైట్ చేసుకోవాలి. స్క్రూ పెట్టుకొని టైట్ చేసుకున్న తర్వాత ఇంకా మన పిండి అనేది రుబ్బుకోవాలి. ఈ పిండి అనేది ఎంత రుబ్బుకోవచ్చు అంటే 3/4 కిలో వరకు మనం చపాతీ పిండి అనేది రుబ్బుకోవచ్చు. 1 కిలో వరకు రుబ్బుకోవచ్చు. 5 మెంబర్స్ ఉన్న వాళ్ళకైతే ఈ గ్రైండర్ కరెక్ట్గా సూట్ అవుతుంది, మంచిగా యూజ్ అవుతుంది, బాగా ఉపయోగపడుతుంది. చాలా మంచి ప్రోడక్ట్ ఇదైతే, నాకైతే చాలా బాగా నచ్చింది, మీకు నచ్చింది అనుకుంటున్నాను. అలాగే ఇప్పుడు చపాతీ పిండి ఎలా కలుపుకోవాలో కూడా చూద్దాం. 1 టేబుల్ స్పూన్ వరకు కొద్దిగా ఆయిల్ వేసుకోవాలి. కొద్దిగా ఆయిల్ వేసుకున్న తర్వాత మనం గ్రైండర్ అనేది ఆన్ చేసుకుందాం. గ్రైండర్ అయితే ఆన్ చేస్తున్నాను. గ్రైండర్ తిరుగుతుంది. అప్పుడు మనం తీసుకున్న పిండిని అయితే వేసుకుందాము. వేసుకున్న తర్వాత నేను పిండిలో అయితే సాల్ట్ వేయను, సాల్ట్ వేయకుండా పెరుగు అనేది వేస్తాను. మామూలుగా 1/4 కిలో పైన ఉంటుంది పిండి. అలా తర్వాత కొద్దిగా వాటర్ వేసుకుందాము. మనం ఆల్రెడీ పెరిగేసాం కాబట్టి ఎక్కువ వాటర్ పట్టవు, కొంచెం వాటర్ వేసుకోండి. ఫైవ్ టు 6 మినిట్స్లో మనకి చపాతీ పిండి అనేది రెడీ అవుతుంది. వాటర్ కొద్దిగా వేసుకోండి. మనం పెరిగేసాం కాబట్టి నాకు ఎక్కువ వాటర్ పట్టవు కాబట్టి చూసుకొని కొద్దిగా వాటర్ వేసుకోండి. చూడండి ఇప్పుడైతే యాంటీ క్లాక్ వైజ్లో తిరుగుతుంది పిండి అనేది. 3 మినిట్స్ తర్వాత క్లాక్ వైజ్లో తిరుగుతుంది. చూడండి అసలు ఏ కన్సిస్టెన్సీలో ఉందో చూద్దాము. పిండి అయితే చూడండి మనకి కరెక్ట్గా సరిపోయింది. మనం చపాతీ రోటీ చేయడానికి కూడా కరెక్ట్గా సరిపోయింది, పిండి వచ్చేసింది. వాటర్ ఎక్కువగా పట్టవు, చూసి వేసుకోండి. ఓకే పిండి అయితే రెడీ అయింది, చూపిస్తాను ఎలా రెడీ. ఇంకా మామూలుగా మనం చూడండి పిండి అయితే మనకి చాలా సాఫ్ట్గా చాలా బాగా రెడీ అవుతుంది. చూడండి చాలా
మెత్తగా అసలుకి దీంతో చపాతీలు పుల్కా రోటీ చేసినా కానీ నేను దీంట్లోనే పిండి అనేది రెడీ చేసుకుంటాను. చాలా సాఫ్ట్గా వస్తాయి, చాలా బాగా పొంగి వస్తాయి. దీని కెపాసిటీ వచ్చి మనం చపాతీ పిండిని అయితే 30 కిలో వరకు రుబ్బుకోవచ్చు. 1 కిలో వరకు కూడా పిండిని అనేది కలుపుకోవచ్చు. 5 మెంబర్స్ ఉన్న వాళ్ళకైతే ఫ్యామిలీకి ఇది కరెక్ట్గా సరిపోతుంది. 5 మెంబర్స్ ఫ్యామిలీ అడ్జస్ట్ అవ్వచ్చు ఈ గ్రైండర్తో. చాలా మంచి ప్రోడక్ట్ అది. ఇది అసలు మామూలుగా మనం దోశ పిండి ఇడ్లీ పిండి తర్వాత గ్రైండర్ని క్లీన్ చేసుకోవాలి వాటర్తో. అలా కాకుండా మనం చపాతీ పిండిని కలుపుకున్నప్పుడు మామూలుగా ఒక తడి క్లాత్తో కానీ లేదా టిష్యూ పేపర్తో కానీ ఇలా తుడిచేసుకున్నా సరిపోతుంది, క్లీన్ చేసుకోకుండా. అదొకటి. చాలా బాగా వస్తాయి చపాతీలు కానీ రోటీలు పుల్కాలు, చాలా మెత్తగా సాఫ్ట్గా వస్తాయి. చూడండి ఇక్కడ. తర్వాత ఇది తీసిన తర్వాత మనకి ఇక్కడ కొద్దిగా అనేది పిండి అనేది ఉండిపోయింది. అంతే, పిండి ఎక్కడ అతుక్కోకుండా చూడండి, పిండి ఎక్కడ అతుక్కోకుండా నీట్గా వచ్చేసింది మొత్తం. తర్వాత దీన్ని ఇంకా టిష్యూ పేపర్తో కానీ ఒక తడి క్లాత్తో కానీ తుడిచేసుకుంటే సరిపోతుంది. చాలా మంచి ప్రోడక్ట్ ఇది ప్రీతి. మీకు ఈ వీడియో యూజ్ అవుతుంది అనుకుంటున్నాను.